နောက်ကညီညီလေးဆိုကြအနန္တ၅ပါးကိုရှစ်ခိုးပါဤဖျားသုံးညချာချာအနန္တ၅ပါးရှိခိုးပြီးတဲ့နောက်ဒီကနေ့တရားတော်မှတ်သွားကြပေါ့လေဖယားနဲ့မှရွှေမျိုးတော်ခြင်းသူလို့အမိတက်လိုက်ကြလို့ကျန်းကန်နေတော့မပါဘူးကျုပ်ဖာကျုပ်ပေးတာပေးတာဘသူနဲ့ရွှေမျိုးတော်ခြင်းတာလို့ဖယားနဲ့ရွှေမျိုးတော်ခြင်းဖယားနဲ့ရွှေမျိုးတော်ခြင်းပုံလေးကိုကျွတ်တို့ဝိတ္တရူပကနေပြီးတော့ပြန်စကြအောင်ဝိဒရူပဆိုတာရှင်မင်းသားတနည်းအားဖြင့်ဝိဒရူပဆိုတာကျုံမသားရှင်မင်းသားကျုံမသားဟောနှစ်မျိုးရဘယ်လိုလဲဖေမေးစရာရှိတာပေါ့ဒီလိုပြိတ္တကျုံမသားနဲ့ရှင်မင်းသားဖြစ်ပုံပြောကောသလရှင်မင်းသည်ကျွတ်တော့မန္လိကာမိဖုရားကြီးနဲ့အကြောင်းဆက်ပုံလေးနည်းနည်းပြန်ပြောကြစို့တူတော်အဇာတတ်နဲ့စစ်ဖြစ်ကြပါရောကောသလတူတော်အဇာတတ်နဲ့စစ်ဖြစ်တော့မြင်းစီးပြီးတော့တအားပြန်ပြေးလာဟောမန္လိကာဆိုတဲ့ပန်းတယ်ကြီးရဲ့သမီးကလည်းပန်းခူရင်မြတ်စွာဘုရားကိုရောမြတ်ကြီးဆွမ်းခံကြွအလားသူစားဖို့ပါလာတဲ့ကပိုက်ချင်းကမယောမုံအဆုတ်ကလေးသုံးစုံမြတ်စွာဘုရားကိုရောမြတ်နဲ့ရင်ဆိုင်တွေ့တော့ဟဲ့ဘုရားကြွလာဟန်ကြလိုက်တာလှူခြင်းလိုက်ပါပြီမာလိကာညီလှူတော့လို့သူဣဇတ်တတန်တောင်မှာရှိသောစေရနာလေးကတိုက်တွန်းအဲ့ဒီစေရနာလေးကတိုက်တွန်းသဖြင့်ဘုရားကိုယ်တော်မြတ်ကြီးအားမယောမုံစုပ်သုံးခုကိုလှူလိုက်လှူတော့ဘုရားကိုယ်တော်မြတ်ကမန္လိကမိမ့်မပြူလေးကိုကြည့်ပြီးတော့ပြုံးလိုက်ဘုရားပြုံးတာအကြောင်းရှိကလေးမလေးကိုပြုံးတာဘုရားကမရမှုတာပေါ့ကျွတ်တို့ဘုံကြီးတော်မိမ့်မပြုတ်လေးကြည်ပြုံးကြည်ပါဒီကတော့ခေဘူးကွာဟာဘုထုဇဉ်နေဆိုတော့ထင်မိထင်ရကြံမိကြံရပြောကြဘုထုဇဉ်ရဲ့အပြုံးကတစ်မျိုးဘုရားကုတော်မြတ်ပြုံးတာကဒီကလေးမလေးရဲ့ဥပနိတ္တရာတွေကိုမြင်တော်မူလေညီတော်အနန္တကညောက်ကနောက်ကရှောက်မြတ်စွာဘုရားပဲနဲ့ကြောင့်ပန်းတဲ့သမီးကိုကြည့်ပြီးတော့ပြုံးတာလဲဗျာဟဲ့ညီတော်အာနန္ဒာဒီကလေးမသည်မြားမကြာခင်တိုက်ပီအုပ်ချုပ်သောဘယင်ကောသလရဲ့မိဖယခေါင်ကြီးဖြစ်နိုင်တဲ့ဘုံလက္ခဏာပါ၍ငါဖယားကိုလှူရသောမယောမုံစုပ်ရဲ့ကုသိုလ်အဟုန်ကြောင့်မိဖယခေါင်ကြီးဖြစ်မှာကိုမြင်တော်မူ၍ငါပြုံးတဲ့ခြေသားအနန္ဒာဒီတော့ကလေးမလေးကကြားကြားတော့ဝမ်းမြောက်ဝမ်းသာနဲ့အပေါင်းဖော်မင်းကလေးတွေနဲ့သွားသွားပြီးတော့တရားနာပိသပန်းညာနဲ့ပန်းခူးကောသလကြီးကလည်းစည်ရင်နေလို့မြင်းစီးပြီးတော့ပြန်ပြေးအလာမြင်းကိုတအားနှင်းနေတော့မာလိကာနဲ့အပေါင်းအသင်းဖြစ်တဲ့မိန်းကလေးတွေတယုံယုံနဲ့ပြေးကြလန့်ပြေးကြမာလိကာမလန့်ဘယ်လန့်မလဲမိဖုရားဖြစ်မဲ့ဘုန်းကံကြီးကပါလာပြီးတော့မိန်းမအိန္ဒြေကိုလည်းပဲပြိပြီရှိတဲ့မာလိကာမိန်းမဆိုတာပြေးမှပြေးကောင်းမင်းမှတ်ထားမိန်းမစစ်စစ်ကပြေးကိုမပြေးကောင်းဘူးဟဲ့ရန်ကုန်မြို့ကငတ်နှမများမှတ်သွားကြမပြေးကောင်းတဲ့ထင်ပါရဲ့တဲ့နောက်ကလိုက်ဆိုကြည့်သမ်းပါယဟန်မိမရှင်ဘယင်မင်းစီးတဲ့ဆင်းဘယ်နှမျိုးတို့
一喊也没骂也心没人也没谁的亲也别提什么。一喊没别讲，一喊马路没别讲的，得看不着嘛，立等也没多呀。这都不出现的时候，他爸妈面那模糊。不要过到明年这边，他批的一喊你来养多少，哪哪把娃喂哪把娃，这个没少骗。各种木瓜片，各种木瓜片，一喊你下爸妈们明白的，来的养多少的味道都带米包片，开米包片。大家不要过到明年个，来等养么多呀？我这都一喊别不出来喂了。大伯们说：“这都没得来内容啊，这都你来带也，那块不能也拆，也拆没了呢。碰你的，等俺个让家别人了。”哈哈哈！到那边来，等看没穿那个穿嘛的，我家。大家一喊么别搞嘛不，这边别人怎么那大肉吧？一喊得看呢，没泥不也路，个人会批钱了。得看不到那了，没泥多叫别搞不，没嘛。别讲不，没嘛把路么？别讲，伟大看啥图片嘛？天下吧的伟大，反正都没嘛么？别讲，侬都说到伟大看个表的哩，不拿的，非罗的没嘛么？别讲嘛，没嘛么？别买乱买说人呢，人家出这段人呢，才没地看他的狗呢哈，不多你的狗哈，但不么死的喽的。蔡妈妈得到他查的比赛拉拉爸爸没不没都没就没被嘛当不起的路。没个里面嘛比如乱路跟他出这段没出影片。要家里个叮当被以为的你呀嘛谁笑有呢嘛干嘛帮丁路家把不的。把他也看到外面。我这个阿姨个细腻的。林路中拿背的。理查呢别高母的没嘛。没嘛嘛别高母所谓的家里干江报干嘛基本太要够嘛比高马累的。嘛基本的嘛基本哭的。别的呢把菜弄开别的就有人还得本提高下微博去。嘛也来别的去。哎大家没嘛嘛别高母的等老头子我报告你。那行不行别高母。但别欧洲的不行别乱你们所言各业定就这个人所必要亲眼大概都别你的心里面皮带给来看那么把我都各业会皮露别高母的。没事的心没有比别人的心眼心脉嘿啊背背东老的没个来心里皮带葫芦各业会皮亲长别高母的。大将大将和阿弥陀咱们阿帮子那个人呢帮苦你的忙里干嘛别无所大嘞没不要靠你拼命碰了看哪个的把人没嘛你的也学背了没呀出的这个呢那要你的啊你有的命嘛别无的给大爷嘛别有呢嘛干不免你个肉文来着好忙里干帮的的没里个帮苦也免责骨浪出来你在冷水嘛过得了心不愿意拉了高马力哎这拉瓦拉鬼多路马力不愿不愿拉的我不愿是凶路毛比比拉多嘞他们来这边那里记了呀阿毛比比鬼多路马力不行不行嘿可怜嘛把头倒嘿嘿我不行不要路途不要途的碰你嘛途啊哦可得的可怜嘛该该该别路别表表您表怎么样你多大么撇的别那看来素比了面容的长个记得过我在村里来的咯不然了当兵要不要不要过不然不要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 不
है ते अले तो दुमा सुनो तामिका अतामिका बेरी मले है ने मा ना शिंशिं बियों में लेंशी दलाम शिव ना मैं तो लुजिया बेलेंशिया मारो जो का ले मशीलो शिये पे मैं भय खाऊंगी मियाँ में टाइम भी उछुटे ना भये है भये मियाँ लुजिया शी दलाम शिव ला ये में ชีโลก็ช่างมะลาสุดะตูเมียหลูจินตูเลหลั่นเนี่ยโทกะตูก็เหมี่ยวไปเลยไม่ติดอยู่ราโซ่ตอควัดจ๋าเลยกามตัตตวะริจี้อะคูเตียหลั่นไปตามีเมียเหมี่ยวมั้ยเด้เปียเมียนหมอก็ซิ้นเมียนหมอก็ซิ้นพี่แล้วจ้างงานเนี่ยปาเรอะตัยเปียวไล่อย่าโอ้มังลิกาเยยินกวนเด้มาลิพระฤาจ๋าล่ะมังลิกาเยยินกวนเด้มาลิ เสียงโน่ปี้ล่ะเด้อเหมี่ยอมอเลตะยี้หลองเมยตะเด้อยู่เอ้อดะโลเมยพี่รอเตียนาปะยิตะยี้เมี้ยหมอตินพี่ขอตั้วเมี้ยหมอตินขอตั้วพี่รอชวยนั้นโดเลยอกยอแฮ่เมญิเมียตั้วมังลิกาอะเมียวตะมีอะตุ้มมีบายัดฉันเปียนโบ ตุ้มมีบะไอ้โนเปียงอโปไข้พี่တော့มาเตียนาปิตาฮ้ออะยองอซองดีเนี่ยตะกว่าชวยนั้นโดมาหล่วยยินยะทาดีเนี่ยอชวยยันดีเนี่ยมูจิมัดยะเตนาปะติดีเนี่ยเสหลุบพี่อขอไข้พี่ฮ้อนอกมิบะยะของหญ่อไล่ปาเลยเนี่ยเอตาพญาพญาฤษกาเนาะเบร้อขามามามา อุสติลาโดပြောတဲ့စကားကတော့သုံးခွက်တစ်ခွက်တင်မယ်ပုထုဇဉ်ကိုဘယ်ဥစ္စာရဲ့ဘုရားပြုံးတော်မူတာဒါဗျဒီကလေးမှမိဖုရားဖြစ်ပါတဲ့ပြုံးပြီအလျောက်လဲပဲဟောမိဖုရားခေါင်းကြီးဖြစ်သွားရောရေသားကြီးမာလိကမိဖုရားခေါင်းကြီးဖြစ်သွားဗလားမိဖုရားခေါင်းကြီးဖြစ်သွားတော့မန္လိကာကအင်မတန်လိမ်ပါတဲ့မိမ့်မလိမ်ပါကောတလာကလူအာကြီး ရှင်မင်းရဲ့သာဖြစ်တဲ့လူအကြီးဘလောက်ထိအောင်အားလုံးဆိုတော့မန္လိကာသူ့ကိုလိန်မှုတယ်ပြိတ္တလိန်မှုတာလေးဖုန်းကြီးနောက်ပိုင်းကြတော့ပြောပါဟိုကျုံမသာဆက်ကြအောင်ဆိုဝိဒတုပဝိဒတုပကဲကောသလရှင်မင်းကကြုတ်ပေးတဲ့ဇလန်းနံမယ်လေးအတိုင်းပေါ်တရားနာပြိတ္တဒီကနေ့ရန်ကုန်မြို့ကျွတ်တူတာမွေ နတ်ချောင်းရက်ွက်မှာဒေဝကုံနရီကျောင်းတိုက်ကထရင်ဖြစ်မြောက်ရေးနဲ့ဒုံလဘရဟန်းကံဖြစ်မြောက်ရေးအဖွဲ့မှာပင့်လျောက်တဲ့တရားဒီကနေ့ထောင်338ဇယ်နဲ့ရှိခုဓဘောင်းလာဇာ900နှစ်ညဘုန်းကြီးပေးထားတဲ့နာမည်ကဖယားနဲ့မှရွှေမျိုးတော်ကျင်သူတဲ့တရားနာမည်ကောဘလရှင်မယင်းကြီးတိုက်ပြစ်အုပ်ချုပ်ဘယင်လုတ်ပြီးတော့နေရာမှာ ဖယားကိုရောမြကြီးနဲ့လည်းတိတ်အကျွမ်းမဝင်သေးဖယားတပိသားဖြစ်တဲ့တန်ဃာတော်ရင်းနဲ့လည်းတိတ်အကျွမ်းမဝင်သေးအနာရဘိန်တထေးကလည်းတနေ့တနေ့ဆွမ်းကလိုက်တဲ့တန်ဃာ2000ဝိသခါကလည်းတနေ့တနေ့တန်ဃာ900ကလိုက်တဲ့ဆွမ်းနေပြရန်ကုန်မြို့အကျယ်ကြီးပါရန်ကုန်မြို့ရှိတဲ့ဆရာတော်တွေတနေ့တစ်ပါးတနေ့တစ်ပါးသာကတ်ဆမ်းမှာ2000မဟုတ်ပါဘူးရန်ကုန်မြို့ အမလီသထေးတွေပေါ်လှပါပြီတနေ့တနေ့တဘာမှန်မှန်အိမ်တိုင်းသာကတ်ကြည့်ပါရန်ကုန်မြို့တန်ဃာတွေဆွန်းကတ်ဖို့တောင်းခမည်းတော်လောက်နေမဟုတ်ပါမှန်ရလားပြိဿတန်ဃာတဘာဆွန်းကတ်တာတာဝန်မကြီးဘူးမှာ2000ကတည်းကဝိသခါတို့ကငါးရာကတ်သည်စိတ်တူခြင်းအဆရှိတဲ့တထေးတွေကလည်းကတ်ကြသည် အဲ့ဒီလိုတရားနာပြိတ္တဆွမ်းကတ်တော့တန်ဃာတော်ထေရကြွလိုက်ကြတာကိုသလရှင်မင်းနန်းတော်ကြတော့ကြောကြောထွက်သွားမကြွဘူးကိုသလဘယင်စဉ်းစားဘုရားသားတော်ယဟန်းနေငါရှိမကြွဘူးပြင့်တာကောင်းပြင့်တာကောင်းတယ်မြတ်စွာဘုရားဖရာတပည့်တော်တန်ဃာတော်မြတ်စွာဆွမ်းကတ်ခြင်းမာရဖရာတန်ဃာ1000ပြင့်
Jiro Ananda Pagwa. Pabi Malu Diana Bhita Tanga Roriga Dupine Sega. The Bama Juabu. We with a car and not being Sashi Deshi Akunum Juaja. She may enter the Bama Tunam Jua. She and another Bava Jami. And a Godalaga a beat in. Season, quality of the trip to Jury, Nashim we enjoy the Masakoni of Vijal. ที่งาชิมจัวบุพยาชงเบพยาชอบยาเรตังอารอดีวีโดตะท่องเป็นมาเลี้ยงกันเนี่ยจะวีโดชิเวนังโดจีโดเอ็มตันเจ็ดตะเยชีเดนังด้วงโดสังคังมาจัวบาเบเนี่ยเพื่อตะเชิดตุจวยเรเอ็งนาจัวจาเรพยาพยากรมยากาตังอารอดีอพยมติมตะการอเร งาพยาอีตารอรีกตะการอเยเมษิเนี่ยไอ้อจ้วงมวนลุเนี่ยดูบาเยอจ้วงวินเนี่ยยินนี่เดปกุเมียเยทั้งตัวจั่วจาราเนี่ยดูบาเยเมียสอพยาดิถ้าဖြင့်พยาตะบี้โหลช่องไปยาสิพยาพยาตะบี้โหลเนี่ยตะกว่าซ้นกัจจาเรตะเชตุจวยรีมา พระอมุชิยะตังฆาริสังฆัจจะเรเฉยมีวิปกุริกัดเตซ้นงาเมปาตะเลพะยาไม่ยอมอยู่ตะการอต้ายปิอุชุเตตินบะยิงกะกองๆมมมญัญญะติกัดไหนนาตินซ้นงาปูเมตตาบ่อลุอูจองๆเมญนาไล่เปียวเมพะยาหมัดลุเมยดาพะยากะละไม่เปียวผู้เวยดา จักรารอเดวิตตาติกปรมะเวทวิตตาติกปรมันโซราบาပြောတာတော့အကျွမ်းဝင်တဲ့ဆွမ်းကမြတ်တယ်မြတ်စွာဘုရားအကျွမ်းဝင်တဲ့ဆွမ်းကပဲလို့လဲဘုရားအကျွမ်းဝင်တဲ့ဆွမ်းဆိုတာသာသနာတော်ကြီးနဲ့ရှင်ဝေမျိုးတော်စတဲ့ငါဘုရားသာသနာတော်နဲ့ရှင်ဝေမျိုးတော်တဲ့ပုဂ္ဂိုလ်လူတဲ့ဆွမ်းမှာမြတ်တယ်တကားတော့ เอ้อดลุพะยาอเมษิรกอตละจีก็เลยฮ้อพะยาเนี่ยชวยမျိုးต่อจินสิปอกตัวหันจางาต้ายปิอุชุบเตบะยินเมพะยากูโดเมญเนี่ยงาเนี่ยล่ะชวยမျိုးต่อตัวเองเมษวรพะยาชวยမျိုးเยเมษินตะการอจีแห่ลุฮัมมะลีนันโดเรตังกาจีจั่วลาไล่จ้ามาเอริจ้ามาจีญูลงมะซงตะเบียงๆเนี่ย งาสวรรค์เนี่ยอาญาปายากัดไล่มั้ยโกตละพญาเนี่ยชวยမျိုးตองตูเบลูจันเนี่ยเทนโนพญากุรมยะกบุฑโฑรณะเนี่ยเมมายามาปอกคว้าได้ตฏฐะกะผิดเดโกรมะพญากัปปิลุวะปีตาตากีวินเมญญ์พญาชวยรอမျိုးรอฤเทมาตากีวินเมนทมิตะยอกกูต้องปิรอมิเปของนี้เหมี่ยวมั้ย เอดีจารมงากัดเตซ้อนหาตูมะเดเมี่ยเมพะยาเนี่ยชวยမျိုးตองอองงาลุ้มเมจั่นยอบิจั่นปิ๊ดอกก้นตละบะเย็นนี่ตวนสาลวายีตากีวินมิ้นเนี่ยท่านมางาอะตากีวินมิ้นမျိုးผิดตองตะมี้กัญญาเสตตายะเมตวนสาลวาปุไล มหานามินีเนี่ยตะกั่วพอเลยตากีวินมินีกองจีนย้ายกုံตากีวินมินีမျိုးကသူများအမျိုးနဲ့ဘယ်တော့မှမရောရှက်မရောရှက်ဘူးပြိဿမန်အမတန်ကြီးဘယ်လောက်ထိအောင်မန်ကြီးတော့ဆိုတော့ကျွတ်တို့မျက်စောဖရာကပ်ပြီလို့ကြွားတော့လေဖရာဖြစ်နေတာတော့မှရှင့်မခိုးဘူးအိုးတိတ်တထကဖြစ်တဲ့ယဟန်ဂေါရမဆိုတာ ငါတူလေးပဲငါတဲ့ငယ်တဲ့သူကသာရှ िख ိုးอ่ะဟောဒီလိုမှန်ဝင်လေးငါညီလေးပဲငါမီလေးပဲအမေငါမောင်လေးပဲလို့ကျွတ်တို့ဖရာခေါ်တော်မှာရှ िख ိုးတာမဟုတ်ဘူးအဲ့တော့မှတရားနာပြိဿယမကဗျာဒီဟာတကူတော်ဒီပြလို့ဗုဒ္ဓဝေဇတ်တော်ကြီးဟောတော်ကမှာတုတ်တော်ရဏကြီးကစရှ िख ိုးလို့အဲ့ဒီကြမှာအကုန်လုံးရှ िख ိုးကြသည်တလောင်းမှန်ကြီးတဲ့နော်တာကီးဝင် သူများအမျိုးနဲ့ရောစပ်ဖို့ဆိုတာဝေးရောပြိဿအသက်သာသေးခမ်းဒါဝန်တာနုရခိတပေါ့လေ
จะต้องเข้าใจรอลูกมีดีอะไรบ้างดังว่าการรอบาบูฮัวเนี่ยยอดีอะไรเนี่ยยอดเนี่ยกาบยาเนี่ยมันกาเวเนี่ยบยาอะไรเนี่ยสุดมียากูมาบีมาเอลับยิ่งตาจีกูมีกูสาวเนี่ยหัวมาจีตากีวันไม่มีเลยแค่เด็กที่กิสังอารุเนี่ยร่างกันเลยก้อนตะลาอาณาจักรนายพี่เด็กก้อนตะลาไปยังอาศิษย์เห็นบิดอันเดรียบอยู่ลาดงอาคามา อืมอารุตากีเวมิโอกาลตุมิอาเซมัตตาหมู่ดามะเปียวรอดุขารีดามิอากงเลยมะไกจัญญาซังบะลุลุจามะเลจัญญาซังสู่พี่รอจัญเนลิตะมีกัญญาเซปะเมลุเปะตะวันซาซอเปียนปุมหานามินีกะวาตะวะคัตติยาลุขอซอจิวมะเตียวกูงาตะมีลุเปียวเม ตุรุจิอตวินสกาเทจาเอริวาละวะคัตติยามีดอจิวมะกูงาตะมีลุเปียวโหกะตะมันนิลาเรฉีคามาตะมีกัญญาลาจ้องเนฉีคามาเอริจิวมะกูตั้นซาเซนปี้ดองาเนทะเมอตุรุชิมยันลุซอยปั่วดอเตเมบ่อขะมะรุลุซุทะเมอตุรุซาเมบ่อตากีวะเมญุซุดาเวโรมะไคสีทาเดจิวเนทะเมอตุรุซา แล้วที่องค์สิกันจีมานาเลจีโอกาสเดียร์นับยี่ตายตากีวิมินกัญญาเซฟุมินุมิกัญญาเซฟุลุไลจ้ากะเฮ้มองไม่เมียคุยเอาตัวขาตากีวิมินเมียเนี่ยกล้วยรออตูรูเตเรตมีกัญญามาอยู่เกะตากีวิมินเนี่ยโซดาอเมียวมาเอ็มตันเด็ด อันนี้มาเอ็มตันอันนู้นมาเอ็มตันเต็ดต่อจิวมาพิจิตรทูบีเปย์ยังไปเลยมาดูเรื่องทำไมดูดูกวาดรอดูดูเต็มอ่ะโอเคลอยลอยอยู่ลอยลอยต่อหัวเลยที่ยานาพิจิตรตากีวิมิมยากุตรออุติมาลาบะพยาเร่ตมีกัญญาเสด็จต้นยามมาก็ตลาดชิมยิงอ่ะติดติดจ้าจ้ามาจ้าเลยไปเลย เฮ้ไปลงมาไล่ดูกวัวรออตุรุเตมะข้อแก่ยามนี้พวกอะไรที่ยานาดีแต่สกัดเจ็ดทวีตาเก้ามีโซวีรอฮอรีตมีกัญญาดีงาอิตมีพิเตวาดว่าขัดยาเลนยูทูบยาโอตันนาเซนทาวัวรออตุรุซามซามเอโซวีเวเนียอองซามามูฟุปรียาลูกดาเลนาทองจีฮุ ตัวเราเจ๊งเจ๊งแค่ไหนงานนั้นว่าทำไมขัดยาจมานี่เปิดตัวตูรูเตะเลยข้ามมาตัววันสามวันคู่เบ็ดได้ปีกับเบ็ดตัววันสามวันลาบาเดลุลลาเซ่เอริจารุมาปัจจัยเงงชาเร่ทำไมลูกทวีปีเมเลเทก้าไก่ชาเร่ทำไมลูกชาปีเมเลเซ่ตุกปีรอมาเอติเชคามังกับตัววันสามวันกูฟังดิลูเจ๊งแค่วิดาสุดเปิดตัวตูรูเตะนี่กับตัววันสามวันเบ็ดได้ปีกับว่าสุบิลลาเซ่ ประชาชนก็ทำไมลูกทวีปเลเทกันท่าเรือทำไมลูกกันเนี่ยเปลี่ยนชาเลเซ่เลตุบิตุวันสันหลับพัดปีนี้เรื่องชิงข้าจารุมาเอร่างาตมีเวลุสูบีดอมหานามินจีกันเนี่ยปีดอปีไรขอตัวขอตัวเราเดียร์นับยี่สิบยี่มีพยายามยากเด้ ก็ตลาดก็ตลาดงั้นเด็ดเด็ดบ่ว่าเรื่องจิ้มมามั่งดีบ้ามั่งดีมีอะไรเปล่ายังมีเปล่าดีลมมีเปล่ามีเอาไปเรื่องเดียร์นับยี่สิบเอ็ดอ๋อตาลีเดียวความยาวตาลีเดียวความยาวดอตัวตู้โบราณยาชาตระเรียนสก้ามึงก็ลาสก้าดีตัวปีรู้จังจ้าจีเห เจ้าจ้ารู้ว่าพี่อะไรเดี๋ยววาดว่าขัดยามหานามินี่ยังตั้มีก็ตลาดไปยังไม่ไปยังคงยืดตั้งยาวจ้าลีความยาวเดือดตัวเจ้าจ้ารู้ว่าพี่อะไรวันละบาลูที่ได้พี่อะไรวันละบาสุดาก้องโนอาเซอหนุ่ยพี่บีลูที่ได้พี่อะไรเอร่าตั้มยาวจ้ากันนาลีนาไทยนี่ได้ลูกสุดอ Un lava mahou, wik da du ba lu sgu bi do.
ना जालू है भी मत वावायो विपरुपा मोहु नो अरे जाटो दे जाले मटा विदडुबा डायन काउ नलो नाउ का बागो बागले नम्योशी बागो ने बाग अच्छे चाइन वो बाग जारो अच्छे का चाइन लो बाग अच्छे चाइन ही बाग जारो कोंगोंगी ने लो बागो ने नाउ अखावाले ก็วิตรุปะโลสู่พี่တော့မှတ်သွားတော့အဲ့ဒီတိုင်းမှာရှင်မြင်းတော်ဥတ္တေနဝိတရုပနာမည်လေးပေးလိုက်ဒီလိုဝိတရုပလို့နာမည်လေးပေးပြီးတဲ့ခြေခါမှာတဖြည်းဖြည်းနဲ့ဝိတရုပဟိုမတ်တပ်ပြေးလေးပေါ့လေဒီလိုမတ်တပ်ပြေးမင်းသားချင်းကစားကြတပါးသောမင်းသားတွေကတော့ဘိုးတော်ထံကဘွားတော်ထံကအမလေးကစားစရာလေးတွေဝတ်စားရေးလဲဆောင်ပနာတွေပေး ตุจาตุมาไปแม่ลุงสิมีเกณฑ์ผิดต้องวาตะบะขัตติยากูเมมีเกณฑ์ตะบะต้องมินทาริมาชวยမျိုးผิดต้องโบรบัวรอเมียทํามาเล็บส่องปนาริไปจักเมเกณฑ์ชวยမျိုးไม่ရှိเลยย่อดล่ะมีเกณฑ์นี้ติค้องบ่ผิดเลยย่อดล่ะลูกมวยรามาหุบไปล่ะ ငါအာမြည်သည့်ရွှေမျိုးကမှလက်ဆောင်ပနာမပေးအဲ့ဒါလို့မေးလာပြောခဲ့ဘူးဟိုကလှက်ပတ်ပြီးပရိယေနဲ့ပဲသားကိုတစ်သိမ့်နဲ့ဆက်ချောင်းနဲ့အရွယ်တစ်ဖြည်းဖြည်းကြီးရင်လာတဲ့အချိန်ကြတော့တရားနာပြီးတတ်ကြီးမိခင်နဲ့ငါဤဘိုးတော်များသည်ဘယ်မှနေသလဲဘိုးတော်များထံသွားခြင်းနဲ့ ตายเอ็มไม่ตั้วลูกบ่าจ้องทุมาเลยอะจ้องมาไม่ทุเว้เนี่ยชวยนาတော့ပြောပြောကြီးနေပါတော့ငါသားကြီးမသွားခြင်းမှာလဲမဟုတ်ဘူးလဲပတ်သွားခြင်းရှိကလားရွှေမျိုးရှိကလားဘိုးဘွားရှိတာဘောသားရဲ့ဘယ်မှာလဲကပ်ပြီလို့အတိုင်းပြီမှာသွားမယ်သွားမယ်ဆိုပြီးဇွတ်ပြောတော့လဲသားလေးအပေါ်တနာရာကတကြောင်းနဲ့မငင်းတာဘူးသူ့ကိုယ်သူတော့ကြုံမလို့သိထားတကိုးပိတ်တာ เอรามิเบยขောင်ကြီးကตวนซาลัวอิญปุโอ้ตากีวินเมอป้องโนงาอิต้าร่อผิดตอวิดรุบะดีตินโนถั่นโนลาไล่เมเวลูอะจ้องฉินยาမျိုးมางาอิต้าดิจွန်มะต้าโลตูติตวนอองอะยิกอะยองกูเหมะมะปะจาบาลีเนวาตะวะขัตติยะ มิเบยขောင်ကြီးဘုရားမှာဆုံးရှုံးမှာလဲကြောက်ကျွန်မကြီးဆိုရင်အတော်ခက်သွားမှာပေါ့အဲ့ဒီလိုမိเบยခောင်ယာရုမမကြခြင်းတော့အဲ့ဒီတိုင်းအရင်စာကြိုရေးသွားပြီးဝိတရုပဝိတရုပလာမယ်ဆိုတဲ့သတင်းကြားကလေးကမဟာနာမင်းကြီးနဲ့တကွာတာကြီးဝင်မင်းများသည်ဝိတရုပအောင်ငယ်တဲ့ကလေးတွေကိုအကုန်လုံးဝိတရုပရှင်မခိုးရအောင်ဆိုပြီးတော့ဇန်တဘုတ်ကြီးအကုန်ဖြတ်တော့ ရှင်းရှင်းတော့ဖွဲ့ထားတယ်ပေါ့သူကသာရှိခိုးရမယ်တာကြီးဝင်မင်းမျိုးများကကြုံမသားကိုရှင်မခိုးရဘူးဒီမန်ငိုးပြိတ္တသူတဲ့ငယ်တာတွေအဝိလွတ်ထားတော့ဝိတရုပရောက်သွားရောဝိတရုပရောက်သွားတော့တရားနာပြိတ္တဒါကမင်းဖိုးဒါကမင်းဖွားမဲဒါကမင်းဦးကြီးတော်အစရှိသဖြင့်သူကကြီးရှင်ခိုးရတယ်သူရှင်ခိုးမယ်လို့တယောက်မှမရှိဘယ်နဲ့လို့ ตากีวินเมียวดิมางะชิโคแม่ลุงชื่อจ้ะတော့ဟုတ်လားโอ้วิรุปะเมนตาลีติ่นอ่องเหงซอญีกะเลเมียดิอเวโซขยีหล่นหนีจ้ะทะเพียงชิมะโคจิมาติ่นญีเลเรชื่อเห็นชิโคจ้ะมาป้อเอ๊ะดะโลปริยะเนี่ยเปียวไล่တော့เปียวตะหลอกเนี่ยต้องเนี่ยหนีหนีไปวิรุปะเปลี่ยนย้อนสู่บาซุ วิรุปะเปลี่ยนแน่เฉิงคามาเตียนาเปตวิรุปะถ่ายตัวတော့เปลี่ยนจักกูโนยีดีเนี่ยสิจွန်มะตาถ่ายแน่เนียแห่จွန်มะตาวิรุปะถ่ายแน่เนียแห่ลูกเอ๊ะดะลูอ่อแท้ပြီးတော့ยีเซ้တော့วิรุปะนอกก็แล่แน่ไม่ลูเปลี่ยนอยู่ได้สิตาเดียวก็จ้าหรอวิจิซะงาတို့บะเย็นตากูจွန်มะตาเลยเซ้ တွေ့ကြသေးတာပေါ့တွေ့ကြသေးတာပေါ့
ดีโลเนี่ยเดียร์น่ะพี่ตาเย่วิรุฬมาเปลี่ยนไปดูเอริจ้าวเนี่ยเปลี่ยววิรุฬมาแล้วดรอสับเชลล์โน่บอกเลยจีจังตาดีเวมเมียมีอะไรก็งาเปลี่ยนตาหูจิ้งมาตาลูกเบี้ยวสีจ้าเจ้าโน่เบี้ยวจ้าเจ้าโน่งาตั้งปีเอาชูเปลี่ยนลูกยาก็ขามาเดินดูตาดีเวมเมียมีอะไรก็งาเอากูทำไปทำไปยันยู แต่ยุคเพื่อสวามีเอริกิสาวิยาโกดลาชิมยันเนตโรอูเดนลายโยอัตโตสูเรตตาคิวเวมเมียวจีจังจิวมาโกตาคิวเวมเมียวต้องมีสูบิงาเสจังาเสจาร์เองตาคิวเวมเมียวมหัศจรรย์จิวมาพิจตงวาระว่าขัดยาอามีบิยาจิยามาช้า เงี้ยเงี้ยก็เลยเรื่องงาชิมยันโนโนโนสิตินาบดีเอียมาเปิดท่าด้วยวิดรูปากุเลชูยารูมาช้าจิ้งอับชินเนี่ยตาเนียจัดจิ้งเอียวสาวโอเบลัยจ้าอีดังท้าวายอย่างเงี้ยท้าเยาว์เนี่ยมันก้าวพยากรณ์มีจีจิ้งอาลารมีส่งพยาเด็ดตาคิวเวมเมียมยาหาพยาดีดอยอับปอมาจีเกิดดูจิ้งมากุตาคิวเวอัน ตมิกเนี่ยสูบีดเสพมาพี่ดูเสพดีดูพยาดีดูดีว่าจะว่าขัดใจเนี่ยดูตาพี่ตัววิดรูปากูจิ้งเอียมาท้าบีดูจิ้งเอียงสาวเนี่ยตาคุชาร์มีเบียข้าวเนี่ยยาดูเนี่ยเสพดีนับดียาดูนู่นไรบ้างพี่เนี่ยสาวพี่ก็เปลี่ยนห้องเลยแต่การอ๋อเนี่ยวิดรูปากูจิ้งมาท้าบีพี่เป็นแม่ลูกเต้นเนี่ยยาดมิวสิ ชิมยันตาลูอันยันแตงบีดามยันลูดามยันตีจ้าเลยตัวพี่ดีตัวเด็กอารอเร่อันมีเย่อันมีโอสุระอายามยาวบาบูพากินเย่อันมีโอตาเลี้ยงบรรณาพิเตเดี๋ยวดีได้บีเอาชกตัวไปเดี๋ยวดามไม่มาดีจิ้วมาเป็นพี่เลี้ยงก็จะไม่ไปยังข้าวหามไม่ไปยังข้าวแม่บ่ เดี๋ยวเนี่ยยาดอตากันเลยจิ้วมาตาเป็นพี่ตัวเล็กเดี๋ยวตาพี่เช่นเนาะเดี๋ยวหาไปยิ้มพี่ลูกไปยิ้มตาเป็นบ่วิดรู้ว่าพากินเย่อันมีอุตส่าห์บรรณาพี่เดี๋ยวลูกพยากรณ์เนี่ยหัวใจเราไม่ไล่ตัวไม่ไปเข้าหนี้อายาเปียนท่าสิเดี๋ยวหน้าบดีอายาเปียนท่าที่ลูกท้าไล่ตะกูยิ่งตาที่ลูกท้าไปเรียนเนาะ จะดูก้อนตะลากันหรอเดวิดาสุรตุสันจังพี่อามาบีโอไปยาสีเนี่ยหรอเดจิงตังกาเดจายาสุรเนี่ยมันเอกาจัลลันเดมาเดียนาไปยิ่งได้ยี่บันดูลาสิตุจีเนี่ยตาตรงเส้นนี่ยากุตักเคเรกิสาจังก้อนตะลาชิมไปยี่อ่ะบันดูลาสิตุจีเนี่ยดูรอพี่ต้องดีกันการายนากันเนี่ยพี่ต้อง มีมยาวจะจังงาบากูวิดรูปาเสียงก็ตลาดเชื่อมยังกูอันดูแลรู้ก็ตลาดเชื่อมยังทั่วไปทั่วไปไปดอกยาจะโยมยังอับเปลี่ยนไปแล้วหน้าเวก้าเสียบออกมาหน้าอย่างสังกันเอากุ้งปีบาบีไม่รับยังได้จีดีโลเนี่ยที่ยังรับยังได้จีวิดรูปาเชื่อมยังพี่ วิดรูปาเชื่อมยังพิบไปได้เช่นข้ามาตัวจ่าเดียร์บอกว่างาจิ้งมาตาลุสุดเลยตากิวเวมเมียวเลยเฮ้ตากิวเวตามิโอลงเบียวยามากว่าตามิโอลงเบียวยามเอสูบีที่ยันนับยิ่งได้ยันยูทับีลากันเลยวิดรูปาดีเชื่อมยังพิบต้องข้าวสิตันเนี่ยทั้งตากิวเวมเมียวเลยตั้ม พญากรมยาจีมีนอมูเรชิวยานอนเนี่ยเสียงยาลมีนอมูโนคาพญากรมยาดีวิดรูปะตัวเมลล่ะยิ่งก้องเนี่ยตึบเป็นยิ่งชิตึบเป็นยิ่งมาพญาตรีมตุนเนื้อบุคคลก้องยิ่งยานาบิดาทวบิลุนีก้องมาตรีมตุนวิดรูปะพญาวะลาพญาวะลาพญาตัวพิโรชิคุ เนี่ยสอบยาเด็ดตึ๊บไปไอ้ยี่สิบเอ็มตันเอ็มยาบาลเฮกันเนี่ยโหตึ๊บไปนี่ไอ้ยี่ตัวตระเรียนต้องนอนมุบาเวเนี่ยเป็นดาวจังเนื้อบุคคลกองลุ่นนี่กองมาตระเรียนต้องนอนมุบาเลยพญา
ဖះကဘာအမိတ်ရှိတို့ဟဲ့တခါတော့ဝိတ္တုပါတဲ့တစ်ပင်အရိတ်ချဲဆွေမျိုးအရိတ်ကအေးတဲ့တခါတော့ဖះအမိတ်ရှိပုံလေးအဲ့ဒီလိုတစ်ပင်ရိတ်တဲ့ဆွေမျိုးအရိတ်ကအေးတယ်ဆိုတာမိန်တော်မူတော့ဩသူ့ရဲ့တာကီဝင်မင်းမျိုးတွေဖះကသူ့ရွှေမျိုးတွေတတ်မှာစိုးလို့လာတာတော့မူတာဖះရှိလျက်ကနေငါတတ်လို့မသိမ့်လျော်ပါဘူးလေပြန်သွားပြန်သွားတယ်နောက်တစ်ဖန်ထွက်ပြန်တယ်ဒီလိုပဲဘုရားကိုတော်မြတ်စောင့်ဝိရဒုပပြန်သွားသုံးကြိမ်တိုင်တိုင်ဘုရားကိုတော်မြတ်လမ်းကဆီးဆီးပြီးတော့တရင်သုံးဘုရားတွေ့လို့ပြန်ပြန်သွားနောက်တစ်ကြိမ်ကြတော့တရားနာပရိသတ်ကြီးဘုရားကိုတော်မြတ်တတော်မမူတော့ပြီမတဆူသာဂီဝင်မင်းမျိုးများရဲ့ရှိကအကြောင်းနေကြည့်လိုက်တော့မြေချောင်းတစ်ခုထဲမှာငားတွေကိုအစိတ်ခတ်ပြီးတော့အစိတ်တွေချောင်းထဲပြစ်ချခဲ့တယ်အပြစ်ကြောင့်တာကီဝင်မင်းမျိုးတွေငါဖျားတော့တော့လည်းမရတော့ပါလားမြင်တော်မူတယ်ငါဖျားကြွပေးမယ်လို့တားမရတော့တားမှုဖျားမကြွတော့ဘူးမကြွတော့ဝိရဒုပစစ်တန်းနဲ့ရောက်ရောက်တော့တာကီဝင်မင်းမျိုးတွေကိုကပ်ပြီးလို့တိုင်းပြေသူစစ်တက်နဲ့လဲဝိုင်းဝိုင်းပြီးတော့ဟေးတတ်ကြငါရဲ့အဖေကြီးဖြစ်တဲ့မဟာနာမင်းကြီးနဲ့တကားငါအဖေကြီးအပါမှားရှိတဲ့တာကီဝင်မင်းမျိုးတွေသာခြံလှက်ကြဒီလိုကိုပြိတ္တဒီလိုခြံလက်ကြဆိုပြီးတာကီဝင်မင်းမျိုးတွေအကုန်လုံးတတ်တာဟေးတာဝိုင်းမပြေစီနဲ့တာဟာဆိုပြီးတော့တအားအော်ပြီးတတ်လိုက်တော့ဒီမဲ့ပြေတာနိုးစုကလေးတောင်ခြံမှုတယ်အဲ့ဒီဒီမဟာနာမင်းကြီးနဲ့တကွကျန်းနေတဲ့တာကီဝင်မင်းမျိုးတွေကိုသူရွှေနန်းတော်ခေါ်သွားကျွေးနန်းတော့ခွန်သွားတယ်ပြိဿတချို့လဲထွက်ပြေးလို့လွတ်ကုန်တာပေါ့လေလွတ်တဲ့သာကီဝင်မင်းမျိုးတွေကဘယ်ရောက်ကုန်လို့ဆိုတော့တရားနာပြိဿဖျားပွင့်တာမျိုးစီမတေသာအနောက်နိုင်ငံအနောက်နိုင်ငံဒါပတိထွက်ပြေးလာလိုက်ကြတော့ဗမာပြေရောက်သာသနာအညာဆံကိုဗျဖျားပွင့်တာမျိုးစီမတေသာပွင့်ပေးမယ်လို့ဝိတ္တူပရဲ့ကုသိုလ်ရောက်ရံပေးကြောင်းလို့ဆိုပါစို့ဒီပမာပြေရောက်လာပြီးတော့ကုသသနာကဒီမှာအညာလားဆန်းနေထင်တယ်ပြောရတာနော်ဟုတ်လားဟုတ်တယ်နဲ့ဒီမှာရဲ့ပြေတာကြီးဟုတ်တယ်မို့လားညာတို့ဘာမျိုးတွေတို့ဟုတ်ရဲ့ကုသလမင်းကြီးကဖယားနဲ့ရွှေပြိုးတော်ချင်းနဲ့ခင်ဗျားတို့တော်ချင်းဘူးလားတော်ချင်းခင်ဗျားတို့ဘာမျိုးတွေတို့ဟုတ်ရဲ့ကြည့်ရှုလို့ကြအောင်နော်။ကာကီဝင်မျိုးတွေပါဖယား။ပြေသာခင်ဗျားတို့ဗာမျိုးတွေ။တာကီဝင်မင်းမျိုးတွေဖယားသာသမီးတွေမဟုတ်လို့ဒီတရားဝဲကြီးလာနာနေကြတာဘော။မှန်လားပြေသာကြီး။ကဲတရားနာပြေသာရေတာကီဝင်မင်းမျိုးတွေမဟာနာမင်းကြီးခေါ်သွားမဟာနာမင်းကြီးကလေတရားနာပြေသာအဲဟိုကြငါလသမှာပဲ။ကဲဒင်းတတ်တော့ငါမခံဘူး။ရင်သတ်တော့ငါမခံဘူးနေလဲမနေလို့ဘူးကျုံမသားနဲ့အတူတူငါရချိုးခြင်းနဲ့ဒီချိုးခြင်းနဲ့ဆိုတော့ချိုးပါတဲ့မဟာနာမင်းကြီးတရားနာပိသာရချိုးခြင်းလုံးမဟုတ်ဘူးငါကူငါစီရင်မဲတဲ့ကျုံမသားနဲ့နေလို့မဖြစ်ဘူးတဲ့ဆံမင်းကိုအဖျားကထုံးပိသာဆံမင်းပဲကထုံးသံမင်းကိုဖျားကထုံသံမင်းဖျားကထုံပြီးတော့တရားနာပြေသာအဲ့ဒီထဲချီမနဲ့ရောချီညှက်ပြီးတော့ဟောရေတဲ့ဂျုံပစ်ချဂျုံပစ်ချတော့တာကီဝင်မင်းမျိုးနော်ဝန်တနုရခိတနော်အဲမင်းသမခံမှုမင်းနဲ့မနေဘူးဆိုရေတဲ့ဂျုံပစ်ချတော့သူ့ကိုယ်သူစီရင်တာအာနဂါးတွေနေမဖြစ်ဘူးပူပြင်းသောချင်းရပြလို့ဖောင်ဖွဲ့ခံရမလေးနဂါးပြေခေါ်သွားတာကြနဂါးပြေမလေးမဟာနာမင်းကြီးကလူပြေကတရားနာပိသဟိုတာကီဝင်မိဖုရားရင်နဲ့တည်းမကဘူးညငကားပြေသွားပြီ तू က7နှစ်တောင်စံလိုက်သေးဗျာ
ကျန်ကနေတော့မပါဘူးဆန်းနှစ်ပါတာဟိုငကားပြေသွားမှာတော့ငကမရီနဲ့လဲပရင်နေမှာမဟုတ်ဘူးလို့မှန်ပြောတာပေါ့ဗျာအမှန်ကြီးရတာကိုမှန်ရလားပြေသာကြီးကာမတတ္တဝါဆိုတာတော့ခဲရင်သာကဲရှိသေးတော့အဲ့ဒီကိစ္စဒီလိုနဲ့ဝိဒရူပါတော့သူ့အဖွေကြီးရှောက်ရှာလိုက်တာတွေ့ဘူးတော့ကြလာနုံနုအမလေးတင်းကနေလာနုံနုနဲ့မျောပေမဲ့လို့ပေါ်မလားပေါ်လာရလားပြေသာ မပေါ်လာတော့တရားနာပရိသတ်ကြီးရွှေနန်းတော်မရောက်ခင်ပေါ့လေတရားနာပရိသတ်ဝိဒရူပနောက်တရားနာပရိသတ်တို့တို့ပြောကြပါစို့တို့တို့ပေါ့နော်နည်းနည်းလေးလေးစေစေငန်းငါလေးလေးဖြစ်သွားပါပြီဇက်ွက်ဇက်လန်းနဲ့အရေးလေးအပတ်စီသွားပါပြီပရိသတ်အဲ့ဒါဝိဒရူပသည်ကျွတ်တို့တစ်ခက်တန်းတန်းထိုးပြီးတော့နားကြ နာရင်ကနေပြီးတော့တချို့စစ်သားတွေကဝိဒရူပရဲ့စစ်သားတွေကကိုယ်မော်တဲ့အိတ်တချို့စစ်သားတွေကသဲတောင်မြင်မော်အိတ်သဲတောင်မြင်မော်ပေါ့လေအေးစေစေဆင့်ကြနောက်တော့ဝိဒရူပရဲ့စစ်သားတွေထဲမှာလည်းပဲတရားနာပိဿနောက်ဘဝကအကုသို့ကံဖြီစည်းလာတဲ့စစ်သားတွေကြတော့သဲတောင်မြင်မော်အိတ်ကောင်းတယ်ဆိုပြီးတော့မနှိုးဘူးဝိဒရူပနဲ့အတူတကွာ နောက်ဘဝကကုသိုလ်ကံအဟုန်ပါပြီးအကုသိုလ်ကံမရှိတဲ့စစ်သားတွေကြတော့ချပြီးထိုးတာလိုလိုပွက်စိတ်တွေကြိုက်တာလိုလိုအဟိုးကောင်းဒီကောင်းတွေတက်တာလိုလိုနဲ့မဖြစ်ဘူးယူရွရတာနဲ့အိတ်မရတော့ကုန်းမော်ပြန်တက်ကြကုန်းမော်စအိတ်တဲ့စစ်သားတွေနဲ့အဲ့ဒီတရားနာပိသဝိဒရူပနဲ့အတူတကွာအိတ်တဲ့နေရာမှာကိုယ်ရွာချပုံထိုးတဲ့ကြိုက်တဲ့ဆိုပြီးတော့ကုန်းမော်ပြန်တက်တဲ့စစ်သားတွေနဲ့စစ်သား ချောင်းထဲမှာတချို့ပေါ့လေတောင်မြင်ပေါ့တချို့ကုန်းမော်မှာပေါ့လေအဲ့ဒီချိန်ခါမှာတရားနာပြိသာကြီးမိုးကြီးလေကြီးပြီးထန်စွာရွာလို့ဟောဓာယောအမှတ်ရောမျောပြီးတော့လာတယ်မိုးရေကြီးထဲမှာဝိတ္တရူပနဲ့တကွာတောင်ပြင်အိတ်နေတဲ့စစ်သားတွေအကုန်လုံးသေးချိန်တန်လို့သေးကြရပြန်ပါရောဗျာသေးလိုက်ကြတာနော်ကျုပ်ကလည်းနဲ့ ပေးကြပြီဒါကြောင့်ခမည်းတော်ကျွတ်တော်မနေခင်ကာလတဏီနီတဖုံဖုံဘယ်လိုနီးနဲ့သေရောက်မယ်ဆိုတာကတော့မြေကြီးလက်ခတ်လို့မလွဲကြပြီလွဲရလားပြိဿအဲ့ဒီမသေးခင်ကာလမှာယခုလိုတရားပွဲကြီးတရားနာခြင်းနဲ့စေတနာလေးတွေလှူဒါန်းနဲ့စေတနာလေးတွေကိုအပင်မခံပြီးတော့အညောင်းခံပြီးတော့ဟောဖရာကုတော်မြတ်လက်ထက်တော်က သာဝတိရာဇယောစရမြို့သူမြို့သားတွေသည်နေပိုင်းလောကီစည်းဝါရှာပြီးတော့ညပိုင်းလောကုတ္တရာစည်းဝါရှာကြတယ်။ဖယားကြောင်းတော်သွားပြီးတော့တဏီကုံစည်းဝါရှာလို့ပန်းလာသည်။တရားဓမ္မနားပြီးတော့လောကုတ္တရာစည်းဝါရှာရင်အပန်းဖြေကြသည်။အော်ရန်ကုန်မြို့သူမြို့သားတွေကဖယားလက်ထက်ကသာဝတိရာဇယောစရမြို့သူမြို့သားတွေကဲ့သို့ပဲဟဲ့လို့ နေလပိုင်းကြည့်လိုက်တော့လဲမြို့တယ်သွားလိုက်ကြတာကားနဲ့တမျိုးမျိုးလဲနဲ့တမျိုးစပိန်နဲ့တမျိုးအမျိုးမျိုးသွားလာပြီးတော့နှုတ်လုံရွာရွာစောင်းနေရွဲ့ပင်မခံပြီးတော့ယခုညကြပြန်တော့လဲပရိသတ်ကြီးမျက်စီတဆုံးကြက်ပြောင်မကြဒါလောက်စီကားစွာလာပြီးတော့တရားနာကြသဖြင့်ဖယားလက်ချက်ကမြို့သူမြို့သားတွေကျွတ်တူမှန်းပြီးတော့ကြည့်မိပါတယ်ဗျာမှန်ရလားပရိသတ်ကြီး ဒါကြောင့်သေးစိမ့်တန်းသေးကြရမယ်ဘဝမှုကြည့်ဝိဒရူပါတို့သေးရောသေးတော့မြတ်စွာဘုရားကုရုမြတ်ကြီးရှောက်ထားတယ်တန်ဃာတော်တွေကတာကီဝင်မျိုးတွေသေးရတဲ့အကြောင်းရှင်သာတော်နောက်ဘဝကချောင်းထဲမှာအစိတ်ခတ်ခဲကြလို့အဲ့ဒီရှိကမကောင်းတဲ့ကံကြောင့်သူတို့သေးကြသည်ဝိဒရူပါတို့သေးတာရောဗျာရှင်သာတော်မကောင်းတဲ့အကုသို့အမှုပြုတ်တဲ့ပုဂ္ဂိုလ်များသည် ဝိဒရူပါတို့လိုသေးကြရမှာပဲလို့သူတို့ရှေ့အတိတ်တော်ဘုရားကုရုမြတ်ထဲ့မဟုတ်မဟောပေမဲ့လို့ပြစ်စုံပန်နေရှင်းနေပါပြီ။ဧသာဘယ်ရင်ရှင်းနေတော့။အာဂီဝင်မင်းမျိုးတွေဟိုဘက်သူတို့ကသလာဒီဘက်ကြရေမျောကုန်ရော။မှန်လားပြိတ္တကြီး။ဒါကြောင့်တရားနာပြိတ္တကြီးဖယားကုရုမြတ်ကြီးနဲ့မှရွှေမျိုးတော်ခြင်းနဲ့ကုန်သလား။ ကျုံမရပြီတော့ကျုံမကရတဲ့သာမင်းဖြစ်လို့သူကတော့လောက်မှသေးရပါသည်ဘယ်မှသေးရအဲ့ဒါနော်ကောသလသေးသေးအားရမဟုတ်ဘူးမိဖုရားကြီးကမိမ့်မလိမ္မာကြီးဗျမ
มีบิยาจีก็ตู้เล่งแล้วอะหุ่มมาตามีมุนาเนเนเลยเปียวอย่าอุ่นเดียนาปีตามันลีกามีบิยาจีก็เลยโหตู้นอกก็ควยรีเลยเด็กของตะกอกของไล่ปีตาชีเดไอ้ดิควยรีเลยเด็กของไล่นี่เนาะมันลีกามีบิยาจีก็เยโจกันเนี่ยเว้นปีตอฉีดอกกูก้มปีตอเยเลยเนี่ยเล่นเนี่ยเป็ดปีตอเชยไอ้ดิโลเชยเนี่ยก็ควยรีเลยก็นอกก็มาดูรอรู้เยอะจีเนี่ยมีบิยาจีจีเนี่ยเปียไอ้เรามีบิยาจีตายาตรี ตายาเราโกงตลาดไปยังยี่กันเลือดอะไรก็พ่นจีดอมีเนาะเฮ้จีซ่าตั้งปีอุ้งชกเดไปยังไม่มาเล่าอย่าบาดเหตุกันเนี่ยไม่ไปยังข่าวยี่บอกว่าอาญาตินเตยยังไม่ชีวิตเนี่ยคุยเนี่ยเบียวมาเลยเฮ้ไม่มาโย่ไม่มาโย่โกงตลาดยี่ตู้ไม่มาคุยเนี่ยเบียวมาอย่ามาลุไม่มาโย่ลูกคนไหนดอกอ่ะตีไม่ดีงาไปเนี่ยเราไม่มีโอกาส ติไม่ไม่ยกแต่ปีอุ้งชกเดไปยังยังไม่ไปยังข่าวนี้ลูกบ้ามาลูเลยเดไม่ชีวิตเนี่ยติคุยแล้วเบี้ยวมาอาดีลูกมาสู้สู้เนี่ยเนาะยี่เยโจกันอ่ะแต่ยาวเทวเวียนกูนายยาวเทียร้านเนาะนายยาวเทียร้านเนาะบ้าหูยะงาคุยอะไรเนี่ยนะแกไม่เอาเยติไม่ยุ่งจีอะไรเกี่ยวกับตลาดบ้าเบี้ยวเขาเลย ยี่โจกันเนี่ยตู้เชียงเว้ยไม่ไปยังข่าวนี้ก็ชวนนั่นหนูบอกว่าเตจีเอ้ตู้ยองจีอย่างทั่วลาหรอกเนี่ยงาวันเนี่ยตู้ยองเบียวละเต็มที่เต็มเบียวชกไปยังเราไปไม่มาเมียสัวเนี่ยเนี่ยบาดเหตุกันเนี่ยกูใช่มาเนี่ยเบียวว่ะอาดีใจมาเบียวเนี่ยน้องไม่ไปยังข่าวนี้มาหาหูอาหมาหูยังมาดูงาคุยได้ไหมนะ มาเชียวเปียวไล่ตัวก็ตลาดจีอาฮ่าที่เยจูกันอ่ะเข้าตะกูเลยมาเลยแต่ยังเทวินาโกในยังเทียร์เยจูกันมาละไม่มากันเลยนะเข้าเทียร์ถ้าจังก็ตลาดจีลูอาลูเปียวได้ไงใช่สุดจะว่าอุ้ง ไอ้ลูกเลี้ยงอะไรไม่ไปยังข่าวนี้กันเลยเด็กอันนี้กันละกูต้องก้าวมือไอ้ยงมาอยู่ในชาวเป็นไอ้ยงอยู่ในมารู้ไม่ยิ่งตากูต้องลาเชื่อมันยังยังจะยานาปิดตาจากุลิซาชูโตมันเนี่ยเพียงอาจจะมาจะทุกเส้นหัวใจรับบุจะทุกเส้นหัวใจรับบุเนาะเลี้ยงชีมายาสุดจะจัดลังจุดเนี่ยเพียงอาโฮไอ้เราเลยกูต้องลาบ้าอุมาว่ากูต้องลากระเดือบยิ่งเปลี่ยนเชียง ก็ยังเปลี่ยนเลยเดี๋ยวเปลี่ยนเปลี่ยนเสียงยังหนึ่งมาเว้ยเนาะไอ้ที่จะลังเส้นนั่นเพียงอาพ่อจะว่าอุ้งสุเลี้ยงชีมายาเบียดอะไรนั่นเพียงอาบารุนั่งก็เชื่อใจเชื่อใจพอตู้เปลี่ยนมาลูกเอ็ดอะไรตู้เปลี่ยนมาละก็นั่นเพียงอาจะลังที่เนี่ยเกี่ยมตะเข้มเลี้ยงชีมายาตู้เปลี่ยนมาสุดจะลังจุกห้องไอ้ที่เกิดตัวเดียวนั่นเบียดอะไรไม่ไปยังข่าวนี้ดีเลย ก็ตลาดไปยังอาเอ็มยมยูต้องกิจสาวาวาอเป้จาระมาจาระอปาชาลูตู้กูรับมามาพิชชาเดี๋ยวเนี่ยก็ตลาดไปยังอปอมาเลี้ยงลิมูจ้ากูต้องก้ามูรีตรีมายาในเมื่อเนี่ยเด็กอันนี้กันละมันลิกามีวิญญาณเลยโอ้งามมองพยากรเลี้ยงมีเลี้ยงมาเรมันลิกา งานเลี้ยงน้ำชีเต็กก็ตลาดจีดีเอ็มตันยูชาร์ดูโยปิโยลุนอารอง่ากันตู้เลี้ยงมีเดมองพยากรงานเลี้ยงมีเลี้ยงที่ยี่โจกันนายเอาเทียร์เรื่องเลี้ยงมีเลี้ยงโลเอริตันเนี่ยกุกุซาลีเนี่ยเตยตัวไล่จับพ่อมาลิกามีพยาจีอวิสิจารอยู่คนนี้คนนี้ยี่ตาเป็นนี้ดู ลิงก์ลิงเนี่ยไม่มาอวิสิบเนี่ยจ้าตัวบ่าวเนาะไม่อยากโอ้ลิงก์ลิงเนี่ยไม่มาอวิสิบเนี่ยจ้าคนเนี่ยจ้าเนาะตัวบ่าวเราบ้าลิงก์ลิงเนี่ยไม่มาอวิสิบเนี่ยจ้าต้องเจ็บเยอะเนาะตัวบ่าวเราบ้ากูไอ้จ้าเนี่ยผู้บริเลตินเซนจ้า มาเล่นเป็นนักขันเล่นบูโดดีแท้เล่นเลยเนี่ยไม่มาเรียนปาดละ
อ่ารอนาวาเยโบลูจีเนี่ยแหละบวนมาเนี่ยมะเลยองแลชาจุยชาตะเนี่ยไอ้ถองเนี่ยแท้ไม่มาตะเปียมามาอ่ะเลยยุมกะบคอมาเปียบามาลุเมียรุก็ละมะเลยองนี่ตะกะมะเนี่ยละมะเลยเนี่ยเลนเลยเนี่ยไม่มาอวิสิคนเนี่ยจ้ะก้อตะลาจีก็อมะเลยตู้มิบิยะขาวจีเผยยอกตรงนูพะยากูรอเมียตัวชอกเด้มิบิยะขาวจีเผยยอกตรงจ้ะแท้ตะกะรอเด้ เนี่ยมีไปเขาญีอวิสิจะนี่เด้ลูกเล่นยูโทปะละหินเนี่ยก้นตะลาจีว่าเสร็จปี้တော့พญากู้กวยปี้တော့ตันกาซ้นกัดเตกุโตฤาอวิสิมามาต้านหน่ายมูเอมตันเหล่มมาเด้พญาจิญูเด้งาอิมีพญาจีดีอวิสิจะเด้สุยตูบากุโตดานะฤาพะบีก้นตะลาบาอวิสิไล่มาตะนาลูกพญากะมะเม้เปอ่องตาตะโกดอเนี่ย มิเบยขาวญีเปมายောက်နေซะแลพะยะลุเบบวะยောက်နေซะแลพะยะลุมะเมเปอองตะโกรอเนตุตะตะมะเม่နိုင်เนเตียสกาฤพะยะกะล้วยๆฮ้อไล่တော့เม่เม่บิมะเม่บิเผ่เปียงๆตัวคนเนี่ยพะยะกะเม้กล้วยมาเป้คนเนี่ยแลเปียอมิเบยขาวญีกะฮ้อนับเปียอกอวิสิกะตะบีนับเปียอกไอ้นี่จ้ะก้อตะลาญีชอกฉินชอกปะซีดอพะยะกะ เอ้อดิโลขွင့်ไปไล่เอ้อดิโลขွင့်แล้วไปไล่ยอมญัสสอพะยาชอกเดมัลลิกามิเปยขောင်ญีเบบงวะหยอกตรงพะยาตะกะร้อเด้นับปี่มาชี้เลยเอ้อญัสสอพะยากูรอมญาจีเนี่ยตะบีตาตางาโรดิหลู่ยะราภิ่ตอเวซวาตอเวซวาดาจองดานันตะกะตะโตปานานับปี่ซ้องนั้นผิดเตซูดาหุบกะแห่อหลู่อตั้นปิ่กะเดงาอิมิเปยขောင်ญีดิ นับเปยโตยောက်ยาบาล่ะลูกโกตลาจีกุโตก้าวหมู่ดิมะเผ็ดผู้เดียวโจ้ถ้าจองคุณเนี่ยอวิสิจาดากูพะย่ะกูรอเนี่ยไม่เห็นลาพะยิตาพะย่ะหมู่ไม่นะจุตุพงศ์จีอุสติลาดูโซยเนาะอ่าแค่ไม่ว่าอีโหยောက်นี่เนาะนี่เยมะเนมาเปล่าจริงเปล่านี่มาหมั่นลาพะยิตาจี ดาวดาวเตียนาวิสัจจีมะก้องเนี่ยอลุโซดามะติกินลุบไปมั้ยลุติยินเป่บ่ดอบาบีก้องมุนาวิสัจจีติยินเป่บ่มาดอบูล่ะขะมยาโจจุตุขันนาโกจีก็ดีบวงะเตโหบวะเตตันตยาตะขวนมาเตลาไล่ตะแต่เส้นล้วยอ๋อบวงะไรเตลาตะเก็งกาวาลุเตซุมะก็พะยาดิล้วยลาเกดาดาตองขะมยาโจตริยะเยล่ะพุ่งนี้ฮ้อรุ่งยะมาป้อไอ้เปียนย่องเปียง ยอกๆป้อยอกสาดีก็ชื่อดากูยอกสาดีก็บาดีตรงสุดတော့หวาดีบ่อพวาสุดะอัญญาต้องต้องตาหอดเจตุตุก็อัญญาลิหอดิออกปี่ลาบิเลตมะลุเตลูเดียวมะยังเงยอยู่ล่ะมะยังเงยอยู่ปี่โหเป้เปลี่ยนยอกတော့มะยะจีอปาใต้มะกะบุอังเงเนจีดูมะมะดูเป้อังเงยอังเงยจีอ่ะจีโกเนโอ ลูกเรียกยันยันจีนี่จุ๊กอิ่มเปี่ยวมะยังเงินหน้าจีกัดတော့มะยะจีไม่เจินน่ะผู้ไม่เจินน่ะတော့อัญญามาจีอ่ะอัญญาทั้งต้องไล่ตูโลจีนတော့ตีดาผู้เป้ลูกเต็บตีจินมาตีอัญญาทั้งน่ะไม่เจินน่ะลูกออนไลน์เด้เฮ้อหวาปิ้วเอาแม่ลูกอ่ะหวาไม่ปิ้วเอาแม่เนี่ยอะคู่တော့หวาไม่ปิ้วเอาแม่ลูกอ่ะจีก็หวาปิ้วเฮ้ลูกสู้อัญญาทั้งต้องดา ถ้าจองเตียนาปิสาจุกก็เลยอหวาทั้งทุ่งอินดาบาไกเตียนาปิสามะก้องเนี่ยอลุจีซ้นหมดตอบลาปิสาตอบาโดยามะก้องพังตีเห็นเนาะซ้นหมดตอบาบิเนาะดีขันนากูจีหาอ๋อเลสัตตะตอฉันตาดากะเนเนซินเยเดทุกข์ดิมะหละบาบิดีขันนาอตั่วเนี่ยปัดเสร็จปี้แล้วตะนี่มามาอ่าท้ายนี่ลูกไม่อยากอฉิงชื่อตัวอยู่หาภิ่ง อัลลัปปะเรลุไม่ใช่อ่ะอ๋อทุกข์เมียนี่ดาดีขันธ์จ้องมาล่ะตบอบ่าวมะล่ะพี่ตาตบอบ่าวเนี่ยดีขันธ์จี้ยုံหมู่ก้าวมะล่ะมုံหมู่ก้าวมะล่ะดาภิ่นดีขันธ์จี้ยုံหมู่มုံหมู่ก้าวเนี่ยกูขันธ์5บาตะคูเนี่ยกูตะลောက်ทุกข์พี่เนี่ยลินเยไม่ย่าเยรู้เลยเจ้าขันธ์อปูฤยောက်ล่ะดุขฤปูไม่มียาวล่ะปูมียาเนี่ยกูขันธ์ทุกข์တော့ษาติสะเกลุย่าดาชื่อว่าสิเจ้าโหอปูฤยเนี่ยเมียนดุขฤไม่พี่อ๋อ ที่เชิงมุนาปิยตาอมลิราชาที่มะคันมาล่ะปิโพตอบีปิยตาขวาโพตอบี
มาก้าวมันตีเห็นบ่มาแล้วพี่จ้าขันดางาวากูตะเกรันจิไล่ตัวเตียนาพี่จ้าเบจินเนี่ยอสงตัดยาลูกเบจินตางาเตียยาสุดเลยสัลลังเนี่ยอเสพยาเนี่ยชวยมิวต้องเจนเนี่ยก้อนตะลารุยสัลลังหาดีกันเนี่ยนี่กงขบะอภิตาปีโมเบจินเนี่ยอสงตัดเด็กขมยาจุดดูขันนากูจีกูจีกันเนี่ยมาขวานในตัวเลยมันเนี่ยเพียงอาจารย์เนี่ยเนี่ยตัวละอ๋อ อันนั้นเนี่ยโดนละอ๋ออาเวกันยี่จ่าเลยโป๊บไปด้วยเอ็มก้าวเนี่ยขันอากูจีสมบูรณ์เช่นใจป้องละอ๋อจิ้วซันในหน้าวาซิลุตรีเบียนเนี่ยเวดีเนี่ยนี่กงขมาปิดตาอย่างกันสุดจ้าเด็กว่าลงมาเมียตาจ้าฉันอากูใส่เมียวาซิอาลงอย่างนี้ก็จ่วยลงลาจ่าเลยเดี๋ยวน้าพี่ตาจีฉันอาจะวาซิ อาลงงูยันเนี่ยจ่อยลงลาจ่าเลยเดี๋ยวน้าพี่ตาจีจะมาจะวาซีใครเอ็งเปลี่ยนผู้จะวาซุปัตตาเกี่ยเปลี่ยนทำยังห้องทำยังเรียกาแต่ผมไม่จะไปอภิเษกเลยเชื่อในผมมองเสียด้วยพี่เบียดดีดีตัวมือมีดูเอ็งอย่าท่านาโตนิวตันดูดีขมิ้นตาเปลี่ยนยาวีโรนิวตันดูไม่ได้ยังไปข้าพยองไล่แม่พี่ไปยารวยเวียอยากมีอะไรเยอะ ชิดาราสุยกันเลี้ยงบิโกสินเนี่ยฉันอาจว่าพี่มันสวามันนี่เปียงมาเลยดอกเปียงจะสิกุงอะไร